มื้อนี้อาตมาสิมาตอบคำถามโยม โยมหลายคนถามว่าอาตมาเป็นอิหยัง เป็นโรคอิหยัง เป็นหยังคือบ่ไปหาหมอ ก็ขออนุโมทนานำเด้อที่เป็นห่วง โรคที่อาตมาเป็นนี่ก็คือขี้กุนคุนยา เป็นมานี่บ่แม่นได้ 3-4 เดือนแล้วติโยม เป็นหยังคือบ่ไปหาหมอติ โรคนี้มันบ่มียารักษา เพราะว่ามันเป็นโรคขึ้นมาใหม่ ที่สิกินได้ก็คือ ยาแก้ปวด อาการตอนเป็นใหม่ๆ นี่ โอ้ยโยม จำความได้เนาะ ไปนั่งเล่นอยู่หน้ากุฏิเจ้าอาวาส รู้สึกว่ายุงมันกัด คันไปเบิดเลย อยู่ตีนน่ะ มันไปกัดไอ้เหง้าตีน บาดที่นี่มื้อต่อมา มานั่งเล่นนำเพิ่นคือเก่า อาการบ่คือเก่าเว้ย มันเป็นอาการหนาวสั่น หนาวเข้ากระดูกเลย ทั้งๆ ที่ว่าอากาศบ่หนาว หลวงพ่อเจ้าอาวาสเพิ่นก็นั่งอยู่ซื่อๆ อยู่ อาตมาก็ได้ถามลาวว่า หลวงพ่อนี่หนาวบ่ ลาวก็ตอบว่าบ่ แต่ว่าอาตมานี่หนาวจับสั่นเลย ไข้เลย คือจั่งเป็นไข้เนี่ย แต่ว่าบ่ไข้เด้ บาดที่นี่ก็เลยขอลาลาวไปพักผ่อน ไปนอน พอจะตื่นยามเช้ามา นำข้อแขน นำข้อขา นำข้อหยังต่างๆ นี่ ปวดไปเบิดเลย รวดร้าวเลย บ่สามารถที่สิลุกได้ อาตมานี่ต้องนั่งอยู่ประมาณ 30 นาที ใช้แฮงเฮือกสุดท้ายเลยเด้ จั่งเอามือนี่จับกงหน้าต่างประตู จั่งลุกขึ้นได้ ลุกขึ้นมาก็ย่างตะปัดตะเป ลาวย่างมาหาเจ้าอาวาส หลวงพ่อ โอ้ย ผมหนักเด้อบัดนี้ ผมบ่ไหว ผมบิณฑบาตนำบ่ได้เด้อ ผมบ่ไหวอีหลี เป็นอยู่นี่ประมาณ 3-4 มื้อโยม จั่งพอลุกได้ แต่ว่าตามข้อตามแขนเนี่ยบ่เซาปวดเด้ บาดที่นี่สิเซาปวดประมาณ 7 มื้อ 8 มื้อพุ้น กลับไปบิณฑบาตคือเก่า บิณฑบาตได้อาทิตย์หนึ่ง กลับมาเป็นอีกแล้ว มาปวดนำข้อนำแขน เทิงอาตมาน้ำหนักหลาย เวลาบิณฑบาตในหมู่บ้านมันสิมีโนนบ่ล่ะ มันสิมีโนนแม่นบ่ล่ะ โนนขึ้นไปสูงๆ อ่ะ โอ้ย ปานเข็มทิ่มโยม ลักษณะคือจั่งเข็มมันทิ่มนำข้อนำหยังนี่ ย่างมาฮอดตีนบ้านนี่ เที่ยวนั่งเที่ยวเซา ย่างขยับมาทีละนิดทีละนิด เพื่อกลับวัด บาดที่นี่ก็พักผ่อนต่อ บ่ออกบิณฑบาต พอจะเซาปวดแล้ว ก็ออกบิณฑบาตคือเก่า บิณฑบาตอยู่ประมาณ 3-4 มื้อ 5 มื้อนี่ หลายสุดโดนสุดเด้ ปวดอีกบาดที่นี่ จนว่าเท่าปัจจุบันนี่ 4 เดือนแล้ว บางเทื่ออาตมาบ่มีเงินสิซื้อยุกซื้อยา ก็ได้ขายสิ่งขายของหยังต่างๆ ที่อยู่นำอาตมานี่ ขายของบางสิ่งบางอย่างเพื่อสิได้แลกเงินมาซื้อยา บ่แม่นเว้าเล่นเด้ ของจริง ออกกิจนิมนต์ก็ออกบ่ได้ นั่งนำเพิ่นบ่ได้ ไปฉันข้าวก็ฉันนำเพิ่นบ่ได้ ปวดนำข้อเข่า นำข้อแขน กว่าสิลุกได้ก็ต้องได้นั่งก่อนเด้ นั่งให้พอให้มัน คือมันเฮ็ดให้ร่างกายมันกระชับจักหน่อย จั่งลุกขึ้นได้ คันขีดฉันข้าวแล้วลุกปึ๊บปั๊บนี่บ่ได้ ที่อาตมาเป็นอยู่เดี๋ยวนี้